สวัสดีជាខ្ញុំជាក្រុមសមាជិកនៃបណ្ដាញផ្សាយព័ត៌មានកម្ពុជាវិទ្យុ CMN សូមជម្រាបសួរលោកអ្នកនាងមនស្ដាប់ទាំងអស់ពីគ្រប់ទិសទីពីរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកខ្ញុំបាទកុសលកញ្ញាសោមាអ្នកស្រីមឹងទុំនិងសហការីយើងខ្ញុំមួយចំនួនទៀតសូមជូនកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃសៅរ៍ទី1ខែមេសា គឺសកលទី1765ឆ្នាំបូកពុទ្ធសករាជ2560លោកអ្នកនាងប្រអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់សំខាន់នៅប្រព័ន្ធលំថ្ងៃសៅរ៍នេះរួមមានអំពីភាគីពាក់ព័ន្ធជំរុញឲ្យសារព័ត៌មានធ្វើសេចក្តីរាយការណ៍ពីដំណើរការបោះឆ្នោតឲ្យមានតម្លាភាព តុលាការកំពូលច្រានចោលបណ្ដឹងសុំនៅក្រៅឃុំរបស់លោកនីចារ្យាអ្នកមានចំនួនដីធ្លីនៅបូរីកីឡាសូមពន្យាពេលចេញខណៈអាជ្ញាធរដាក់កំហិតរួមជាមួយនឹងដំណឹងសំខាន់សំខាន់មួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់នៅព្រឹកថ្ងៃសៅរ៍នេះដែរយើងខ្ញុំនឹងមានបទវិភាគស៊ីជម្រៅសំខាន់ពីរទៀតទី1ថ្មីផ្ដោតអំពីបរទេសនិងអាយ៉ងប្រយុទ្ធសាស្ត្រផ្នែកម្ដោះក្នុងការលើកទឹកដីនិងបំ
ទៅនឹងបញ្ហានេះលោកក្រុមសានូរ៉ាថ្នាក់ដឹកនាំនៃអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកកាំងមានបទវិជ្ជាលំអិតជូនជ្រាបអំពីករណីនេះទី២ស្ដីអំពីរាជខ្មែរមិនព្រមជាដាច់ខាតឲ្យយួនវៀតណាមលើកយកបានសេរីជាតិណាចក្រកម្ពុជាលោកណថាបណ្ឌិតរិទ្ធិពលប្រធានអង្គការអ៊ុំនីអ៊ីនធឺណាសិនណលមានព័ត៌មានសំខាន់ៗវិភាគរំលឹកជូនជ្រាបទាក់ទងនឹងប្រវត្តិសាស្ត្រខ្មែរផងដែរ ដើម្បីជ្រាបជ្រះអំពីរឿងនេះយើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃសៅរ៍នេះទៅតាមលំដាប់ដោយមេត្រីជាកិច្ចចាប់ផ្ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃសៅរ៍នេះនាងខ្ញុំសោមាសូមជូនខ្លឹមសារពិសេសទៅតាមលំដាប់ដូចតទៅ ភាគីពាក់ព័ន្ធបានជំរុញឱ្យអ្នកសារព័ត៌មានចូលរួមធ្វើសេចក្តីរាយការណ៍អំពីដំណើរការបោះឆ្នោតឱ្យមានដំណាលភាពដោយគោរពតាមក្រមសីលធម៌វិជ្ជាជីវៈដើម្បីបញ្ជាកុំឱ្យមានជម្លោះពីលទ្ធផលបោះឆ្នោតនាពេលខាងមុខនៅក្នុងសិក្ខាសាលាពិគ្រោះយោបល់ស្តីពីការត្រៀមលក្ខណៈរបស់អ្នកសារព័ត៌មាននិងប្រព័ន្ធផ្សព្វផ្សាយសម្រាប់ការបោះឆ្នោតគុំសង្កាត់ឆ្នាំ2017ការពីថ្ងៃទី31ខែមិនិនាលោកប្រតិបត្តិមជ្ឈមណ
លោកថាជាការប្រកួតនឹងមានលក្ខណៈស្រួចស្រាលលោកថាលទ្ធផលបោះឆ្នោតអាចជាការប្រួយបារម្ភពីភាពផុយស្រួយបង្កជំនួសក្រៅពីបោះឆ្នោតលោកប៉ាងូទៀងបានជំរុញឲ្យអ្នកសារព័ត៌មានត្រូវបង្កើនធ្វើសេចក្តីរាយការណ៍បរិយាកាសនយោបាយមុនពេលបោះឆ្នោតដំណាលភាពនៃការប្រកួតប្រជែងនិងលទ្ធផលរកសំណឹកឆ្នោតប្រកបដោយវិជ្ជាជីវៈដែលលោកថាដើម្បីចូលរួមជំរុញឲ្យមានភាពត្រឹមត្រូវនៃការបោះឆ្នោត សមាជិកសម្ព័ន្ធគណៈទ្រង់ការបោះឆ្នោតអឺរ៉ាលោកសំគុណទីនេះលើកឡើងថាដើម្បីជំរុញឲ្យមានអំឡាភិបអឺរ៉ានឹងដាក់ពង្រាយអ្នកអង្កេតការឲ្យបានជាង20,000ការិយាល័យនៅទូទាំងប្រទេសសម្រាប់តាមដានដំណើរការបោះឆ្នោតរហូតដល់បោះឆ្នោតរួចលោកសំគុណទីនេះឲ្យដឹងទៀតថាអ្នកសារព័ត៌មានក៏អាចគៀងយកឯកសារនានាដែលបានមកពីអ្នកអង្កេតការពីបន្ទប់ស្ថានភាពបោះឆ្នោតយកទៅផ្សព្វផ្សាយជាបន្តឲ្យសាធារណជនបានដឹងផងដែរ ប្រធានក្លឹបអ្នកកសាតលោកប៉ែនប៊ូណាលើកឡើងថាការផ្សព្វផ្សាយព័ត៌មានប្រកបដោយវិជ្ជាជីវៈលោកថាដើរតួយ៉ាងសំខាន់នៅក្នុងការជំរុញអំឡាភាពនៃការបោះឆ្នោតដោយផ្សព្វផ្សាយអំពីសកម្មភាពគោជបសកម្មភាពនយោបាយនិងពន្យល់ពលរដ្ឋឲ្យដឹងពីសារៈសំខាន់នៃការបោះឆ្នោតជាដើម ការបរិយាយើងគ្រប់គ្នាគួរតែប្រកាន់យកគោលការណ៍នៃការបោះឆ្នោតដោយផ្សព្វផ្សាយអំពីសកម្មភាពគោជបសកម្មភាពនយោបាយនិងពន្យល់ពលរដ្ឋឲ្យដឹងពីសារៈសំខាន់នៃការបោះឆ្នោតជាដើម
trong đặc cao thì cả bóc sáu đang hai cái trường đặc cao môn đề đặc đấu đề đặc sai và sân chỉ dương đặc cặp lớn thì và sân chỉ dương nó cũng được sai đặc cặp lớn trước thì biết ở viên là hai cái chỉ dương học អគ្គនាយកអគ្គនាយកដ្ឋានព័ត៌មាននិងជាតំណាងឲ្យក្រសួងព័ត៌មានលោកពៅពិសិដ្ឋលើកឡើងថាអ្នកសារព័ត៌មានដែលមានក្រុមសិលធម៌និងវិជ្ជាជីវៈពិតជាបានជួយជំរុញអំឡាភាពនៃដំណើរការបោះឆ្នោតប៉ុន្តែលោកថាអំឡងយុទ្ធនាការរកសម្លេងឆ្នោតក្រសួងមិនអនុញ្ញាតឲ្យផ្សព្វផ្សាយអំពីការស្ទង់មតិទេដោយថាដើម្បីកុំឲ្យប្រជាពលរដ្ឋមានការយល់ច្រឡំនិងទប់ស្កាត់ភាពចលាចលនៅក្នុងសង្គមអ្នកនាំពាក្យគ.ជ.បុល.
ក៏ជាបងប្អូនតែកិត្តអំពីប្រព័ន្ធផ្ញើមកនៅលទ្ធផលបោះឆ្នោតណាតាមបែប นิติวิธีบรรณาธิการมีที่ฉบับลงในกรณีการตุลาการแต่ยังจะช่วยตามได้ให้กฎหมายขึ้นกฎหมายช่วยอยู่บ้านที่กฎหมายประกันนะครับที่ประกันจะกฎหมายนั้นทุกการประกันสนับสนุนเอาชนะปะหรือก่อนเนี่ยนะมุ่ยเจนสิ่งใดประกันหลักพ่อบัญชีน้ำมุ่งกฎหมายจะได้ การบอชนาวจะเริ่มกรมประชาคมสังกัดนำตัวเปิดเตยในไทยที่บุญไทยวิถุนาฉน้ำปีปวนดับรำปีปูลกินเนสซาประเมียนไอทอดสกรรมอภิบอชนาวในตามการยาไหลบอชนาวในมวยบ้านมาเมียนการอนุญาตปีมันตรีประจำการยาไหลปนใต้ลูกหาเนสซาประเมียนไอทอดบ้านได้มันจับไม่สมการอนุญาตจมพูสกรรมอภิบกำปองรอสนับสนุนในไอกระซาแบบบัตรประกาศในตามการยาไหล ตุลาการกัมพูลในไงศกที31ขันนี้บานปะเลสไซด์บันดังสมในกระคุ้มระบอบแกลิคาติการองโกจุบอลวีจาริยาได้สมอังคาการสมไรได้สเพียสุดส่วนในเหล่าท้อได้มันอนุญาตเอาลุงวีจาริยาในกระคุ้มหนุ่มไหลสอบตามนิติวิธีฉบับประเทศกรมประชาจำนวนจุ่มแร่ในตุลาการกัมพูลหลุดคำปนบานประกาศสารเลกาการปิดไงศกที31ขา การมันอนุญาตในกระคุ้มเมื่อปีมันดังสาตกลงมาเมทีวีการปิดได้ลงในจริยาเพื่อล้างดักเมียนมูลละให้ตรมตรึงโดยจับตุกสิกได้สมรักดอกบอสลาวโทตุกชิบังกาปั้นไตเมทีวีการปิดได้ลงในจริยาคือหลุดซ้อมสกุลบางสมได้การขอเช็คจมปูสิกได้สมรักดอกบอสตุลาการกุมปูลโดยหลุดจับตุกการสมรักหนุท้ามันบ้านเราอยู่แต่ท่อไอโกนกระดิ่งลูกลูกมันต่อท่าการปิดคายกลุ่มแพะกันลองเต๋อลูกบ้านด่าเปียส้มเอาสลัดดับโบ้ดิทนิพุ่มปิ้ง บัตรการเสิร์ฟซัวหายส่งเป็นจูนสมนมเรื้องเตอร์จุมนมจุมเรียบานฉับนังสนาแต่จากกรอมเสิร์ฟซัวในสลาดดับโบ้สำหรับเลือกเล้งการชอบประกันกลมกระไดผ่องได้ มูลเหตุแต่เมื่อวิธามันอาจจะตัวบ้านโดยสารการสำหรับบอสลาโต้นั่งสลากการพูดสำอางไฮนั่นคือเปรียบปอนตายนั่งการจอดประกันกรุงเทพยมนั้นที่บอดประกันจะบอดส่งเรื่องการสุขภัณฑ์ใส่ปัจจัยนั้นคือบับการจอดประกันที่บอดประกันมันก็ได้ก็มันแมนจิมูลเหตุในการในการคนไหนแต่สายเดียวกันนั่งสุขภาพคือเกิดอัมพีอะไรเพียบอัมพีอะไรเพียบอัมพีอะไรหาสุด ระบบชุนเตจ่าวนะนั่นไงท่านอาไว้ได้เจียกาได้เมตุวิบันเลือกเพื่อบาลสนาสมตือตุลาการกัมพูชาปีไหนที่เราใช้บุญนั่นคือยืมเงินขอตังยืมเงินสมานหายฉบับเนาะกู้แต่ตุลาการกัมพูชาสมัยปัจจุบันตุลาคม อย่างนาก็ได้ในปีตุลาการประกาศสถานการณ์การปิดประเทศได้ก็มีการคลอมมือปีองกาสังคมสีเวอร์เชตหนึ่งอันตรายเชตมนตรีสถานตูดอเมริกสหภาพยุโรปมนตรีตูดเซ็งเซ็งเตียดรวมแต่มนตรีคลอมมือสุทธิมนุองกาสหประชาชาติของใดกรมองกาเชตหนึ่งอันตรายเชตมันจัดตุกการคุมครูมนตรีสุทธิมนุบนรูปหนึ่งมนตรีอักเกลิกาธิการร้องโกจูบอลอิจาริยะท่าจีรุนโยบายหากก่ออมปีวันนี้อรรถาปิบาลดังเลยเนี่ยอย่างปรามรุกรุ่นเราขึ้นและขั้นของใด มนตรีกาเปียสมโนอาทกบนรูปคือลูกนีจักรยาลูกยีศกซ้ำลูกนายฟงดานั่งลูกใส่รวมนีรวมจมุนนังมนตรีโกโจบอลลูกนีจักรยาเกลียวบานตลากาสำไรอ่อยคุมครูนับปนตนีเกี่ยบันดาซ้ำมุชนามอกเฮาอิดอยจอบประกันปีบอสโซปันสะใสน้ำซ้ำกุมนัดโซปันสะใสเปียปอนน้ำสมนอมรีสตายฮาดอจมรงจมรักได้แต่ต้องนั่งลูกกำศขา
ដ៏មេឃុំអាយ៉ងយួនដើម្បីការពារខ្លួននិងប្រទេសជាតិឲ្យបានរួចផុតពីការលេបទឹកដីនិងបំបត្តិពុជសាសន៍ មានជំនួយនៅទីនៅសហគមន៍បូរីកេឡាដល់5គ្រួសារបានស្នើសុំពញៀពេលចាក់ចេញពីដីទំនាស់ខណៈអាជ្ញាធរបានដាក់កំហិតឲ្យចាក់ចេញនៅសល់តែមួយសប្តាហ៍ទៀតពលរដ្ឋបូរីកេឡាអមដំណើរដោយពលរដ្ឋមកពីសហគមន៍ផ្សេងទៀតមានគ្នាប្រមាណ10នាក់នៅថ្ងៃសុក្រទី31ខែមីនាបាននាំគ្នាយកញាក់ទៅដាក់នៅសាលារដ្ឋាភិបាលភ្នំពេញដើម្បីសុំពញៀពេលចាក់ចេញដោយថាជំនួសនោះអូបន្លាយជើងប្រាំឆ្នាំហើយមិនមានដំណោះស្រាយជាមួយគ
ថ្ងៃទី6ខែមិនិលឆ្នាំ2017សាលារដ្ឋាភិបាលបានចេញលិខិតមួយដែលដាក់កំហិតមួយខែឲ្យប្រជាពលរដ្ឋសហគមន៍បរិយាកាលចំនួន15គ្រួសារដែលសកម្មចេញតវ៉ាត្រូវចាក់ចេញជាថ្នូរនឹងផ្ទះមួយថ្នងនៅភូមិបណ្ដូងនិងថវិកា2000ដុល្លារ អញ្ញាធរបានប្រមានថាបើមិនទទួលយកសំណងតាមការកំណត់នេះទេស្លារីធានីភ្នំពេញមិនទទួលខុសត្រូវក្នុងការដោះស្រាយជូនឡើយអ្នកស្រីងៅណារីដែលអះអើងរេកេឡានៅសហគមន៍3មករាបានប្រាប់អ្នកសារព័ត៌មានប្រដាក់ញាតថាសំណងដែលស្លារីធានីភ្នំពេញដោះស្រាយឲ្យនោះគឺអ្នកស្រីមិនអាចទទួលយកបានឡើយដោយថាអ្នកស្រីមានឯកសារគ្រប់គ្រាន់នៅក្នុងការទទួលផ្ទះនៅបូរេកេឡាអ្នកស្រីងៅណារីបានទាមទារឲ្យម្ចាស់ក្រុមហ៊ុនផានអ៊ីម៉ិចអ្នកស្រីសុ
ដើម្បីឲ្យប្រជាពលរដ្ឋបូរីកេឡាមួយក្រុមផ្សេងទៀតបានជោគជ័យ ឯកសារខ្ញុំមានគ្រប់គ្រាន់ខ្ញុំអាចទទួលយកផ្ទះនៅភូមិដងបានទីព្រោះខ្ញុំដាច់វត្ថុអភិវឌ្ឍន៍ធ្វើផ្ទះនៅបីឆ្នាំឡើងទៅគឺបានអញ្ចឹងខ្ញុំមានសិទ្ធិបានទទួលផ្ទះពីរដ្ឋហើយគាត់ឲ្យខ្ញុំទៅភូមិដងម្ដងណាក៏ហៅភូមិដងម្ដងណាបីបួនដងហើយតែពេលនេះខ្ញុំសូមបដិសេធថាខ្ញុំមិនទទួលយកទេព្រោះនៅផ្ទះភូមិដងខ្ញុំអាចយកបានទេមើលសាលាក្រុងគ្មានឆន្ទៈដោះស្រាយពួកខ្ញុំទេសូម
យ៉ាងណាក៏ដោយចំឡងមកមន្ត្រីសាលារាជធានីភ្នំពេញធ្លាប់អះអាងថាសាលារាជធានីភ្នំពេញមិនមានគោលនយោបាយណាផ្សេងសម្រាប់ដោះស្រាយជូនប្រជាពលរដ្ឋដែលនៅសេសសល់ទៀតនោះទេសរុបលក្ខណៈនេះមិនអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់ៗអំពីប្រលំថ្ងៃសៅរ៍នេះដែលរីកាជូនដោយនាងខ្ញុំសោមាសូមបញ្ចប់ត្រឹមតែប៉ុណ្ណេះ ដូមេខុំពុករលួយដើម្បីជួយជីវភាពព្រះខ្មែរឲ្យរស់នៅបានសមរម្យពីបាព័ត៌មានប្រចាំថ្ងៃនៃវត្តសុខសៀមអិនទើបតែបញ្ចប់បំបញ្ញមិញក្តីក៏យើងខ្ញុំមានបានពិភាក្សាមួយអំពីបទអត្ថាធិប្បាយថ្មីមួយទៀតសូមអញ្ជើញលោកដំរៀងតាមដានស្ដាប់ជាបន្តទៅតាមលំដាប់ដល់មេត្រី This is the voice of Khmer American. ក្នុងឡងមកនេះមានការសង្កេតឃើញថាបរទេសនិងអាយ៉ងចង់ពីអតីតកាលតលើជាបច្ចុប្បន្នបានបន្តប្រយុទ្ធសាស្ត្រផ្នែកម្នាស់ក្នុងការតាមដានចោទនិងចាប់ខ្លួនឬសម្លាប់ខ្មែរអ្នកជំនុំទឹកប្រកបរូបណាដែលជាចាប់ទុកថាជាបន្លាឬរៀងផែនការលៀបទឹកដីនិងបំបត្តិទុសកម្មចុះក្រសួងបរដ្ឋខ្មែរវិញដែលសព្វថ្ងៃនៅមានផ្នែកច្រើនជាងផ្នែកម្នាស់របស់សត្រូវតើខ្មែរគាត់បីរួមគ្នាធ្វើយ៉ាងម៉េចដើម្បីទប់ស្កាត់បញ្
ដែលបានជួយដល់ប្រជាជនកម្ពុជាក្នុងការស្វែងយល់អំពីសម្លេងពលរដ្ឋខ្មែរអាមេរិកកាំងសូមជូនបទវិភាគទស្សនាអំពីករណីនេះលោកស្រីអស់លោកអ្នកស្ដាប់ជាទីគោរពនិងជាទីអ្នកក្រឡាខ្ញុំក្រុមសាររាប្រធានក្រុមប្រឹក្សានាយកអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិក ថ្ងៃនេះខ្ញុំចង់ជម្រាបបងប្អូនអំពីមូលហេតុដែលបណ្ដាលឲ្យខ្ញុំខំសិក្សាអំពីប្រពុតសាសនាមកបរិយាយជូនគោលបំណងធំរបស់ខ្ញុំគឺចង់ឲ្យបងប្អូនយល់ពីបញ្ហានៅប្រទេសយើងសព្វថ្ងៃនិងដំណោះស្រាយដែលប្រឈមមុខយើងទាំងអស់គ្នាតើត្រូវដោះស្រាយដូចម៉េចខ្ញុំដឹងថាលោកត្រាតែខ្មែរទាំងអស់គ្នារួមរួមគ្នាធ្វើទាំងអស់គ្នាពេលដំណើរគ្នាកុំចាំឲ្យអ្នកណា ដល់ទីទៀតមកជួយយើងព្រោះវាគ្មានអ្នកណាមកស្លាប់ជំនួសយើងទេតើយើងដែលឃើញអ្នកណាម្នាក់អាចទៅបញ្ឈប់បច្ចរិយាថាកុំឲ្យយកជីវិតឪពុកខ្ញុំចូលឲ្យខ្ញុំស្លាប់ទុកឪពុកខ្ញុំឲ្យរស់
มีเรื่องคลาดได้โดยเจตหินไปเคยกรอบใบจะเตาจอหมอกเนี่ยคลาหาน คลักลูดยกโคลนตึกตรบตรอบใบปศักโคลนตามใบมึดรวมอาวุธระบอกเกจิจราเนี่ยเตี้ยบานดูยังคิดท่าบอกโอนขมายเตี้ยปนศาสนิกบ่ายมจ้องปนยัวบอกโอนอายุสูรยังเกี้ยเตรียมเตรอปนยัวตามเอาไว้ได้บอกโอนแจยัวต่อเต็มบัดรอทั้งไงสลับนี่ไอ้ดูชนะเตรียมเตรอปนยัวตามระเบียบปนศาสนา หายโยกปัจเจกเตปิสวะกรรมปกยมมกบุญรุ่งกาลุกโรคมกปุจจุมกบุญรุ่งอ้อยไคลอ้อยสุรุยลนองกาปรนิบัติรอชไงเกียประยาวดอลบอมโพนพองเกียประยาวดอลสกขมายพองปัจจุบันนี้พร้อมเอาโยกปีดำนอสไรตามระเบียบที่ระบายพองเข้มนั่งจมเรียบกร่อยปีศึกได้สังเทพเปียตมุนิสันกาเปียตมุนเข้มวานในเย่อมเปียไว้เติร์กับพุทธศาสนา ยมส้มสังเทปิคือเจ้าศาสนาได้มีประพุทธเจ้าบรมครูเกี่ยวกับพระองค์ท่าประพุทธบูดาพระองค์บานกระดังอันไหลหรือเจ็ดดับเตอร์เยบิเจมันเด็ดเจ้าศาสนาได้เกี่ยวกับพระโทดามาเจ้าท่านมกบริยนอิมนุกอาจจะพอดปีเกล็กใบยาแต่มนุกกรุกเนียกาดมกจมุยหนุกตืออวิชีหรือมกแกอิกโนเรนส์กรีดโลเพนังโตสะแองเกอร์ น้ำประพุทธเมียนจำนวนดอกไรดอยประสังสังกะคือเจียกิเลนโนปัฏฐะหรือก็กิเลนโนปัฏฐายิกาช่วยทำลายตำรองปุตปอริสัตอ้อยปฏิบัติเตร์ตือตามมุกกะทอเป็นใบแข็งไรพาสเวตีมุ้ยคือโยตร์ไรอันเดอร์สแตนดิ้งตีปีเจตร์ไรก็ตีใบในเยตร์ไรสปิชตีบุญปฏิบัติเตร์หรือทวยเตร์ไรแอคชั่น ที่ปรำรู้เนื้อตามระเบียบเตร์ไรไหลดีฮุดที่ประมุ่ยคำปรังเตร์ไรเอฟเฟอร์ที่ประมุ่ยพิจารณาเตร์ไรฟอสฟูลเนสที่ประมัยชัดช่องกุมเตร์ไรคอนเซนเทรชันได้มีอัธยาบายอย่างเจริญในขนมคุ้มปีประไรใบดอกมวยร้อยใบปากวันฮันดรีโวลูมเนื้อหน้าประพฤติเตร์ประพฤติบานตรำเตร์หนึ่งบานด้วยพอดปีกาวิลวอลนงวิลวอลตสังซาได้กิฮาทาคาชาชื่อสลับนก นี่คือเมียนกาจากกำเนิดลังวิริเบิร์นอมอเยอร์บานตระอันไหลมันบานเตอร์เปรฮนิเปียนโดยประพุทธได้ภายในสาวะระบอบพระองค์จังอ๋อแต่ในบ้านสมรักเตียเปรฮอรหัตเปรฮอรหันโนเอยยมกบาลโยที่หอกละหมกจูนบอมโอนดับดับใบเอาสูญโยดับใบเอาบอมโอนโยกาคำปรังไพร่แค่สัปปมบุญนามระบอบประพุทธบ่งรุ่ยไปบอมโอนโยสูนี่เกียร์สกเรย์สังเขตเอาไว้เตอร์เปรฮโพธิศาสนาด้วยเทียมบานจิมเรียติทางดาว ดูเทียมบานจิมเรียติทางดาวไฮรูมน้องระบอกเทียมคือจังปนยุลบองโอนขอยุลถ้าตำนอสไรน้องปฏิยุลสับไงมีนแตงมาจูบใบมวยกุดหรือการรวบรวมขณีเรื่องรวบรวมขณีครุปตีกันไหนไฮฟูสักกรรมพิบโดยขณีครุปตีกันไหนรวยปุ๊บทั้งหมดอัดศาสนาที่บานปราบยุลถ้าที่มีนพเนกโดยพเนกมโน มาเรียนเรียนจงจะกลายมาหน่อยยังนำไปหนึ่งโยมาหน่อยมาตัวเดียวก็ยังมีเจ็ดสมอยอย่างเราเจอแต่หนึ่งเมื่อปีหนึ่งมีเงินเลยนะยังจะตัวเดียวแล้วเมื่อเมื่อแต่ตัวตัวเองเนี่ยยังจะตัวเดียวแล้วเมื่อเมื่อแต่ตัวเองเนี่ยยังจะตัวเดียวแล้วเมื่อเมื่อแต่ตัวเองเนี่ยยังจะตัวเดียวแล้วเมื่อเมื่อแต่ตัวเองเนี่ยยังจะตัวเดียวแล้วเมื่อเมื่อแต่ตัวเองเนี่ยยังจะตัวเดียวแล้วเมื่อเมื่อแต่ตัวเองเนี่ยยังจะตัวเดียวแล้วเมื่อเมื่อแต่
ស្រួលបំផុតដែលបងប្អូនអាចធ្វើគ្រប់ទីកន្លែងបានមិនចាំបាច់អ្នកណាមកជួយយើងទេអរិយាទៀតចំណោតមួយទៀតដែលខ្ញុំចង់ឲ្យបងប្អូនយល់គឺការយល់ត្រូវក្នុងមុខធម៌ 8 ខណ្ឌដែលព្រះពុទ្ធបានប្រាប់យើងត្រូវ understanding ការយល់ត្រូវការយល់ត្រូវនេះហើយគឺជាផ្នែកដែលយើងអាចមើលឃើញឆ្ងាយយើងយល់បានត្រឹមត្រូវ ទៅកើតខ្ញុំយកឧទាហរណ៍ថាធ្វើឲ្យយើងវិលទីហោះទី1ប្របាទជ័យជេដ្ឋាទី2ព្រះអង្គទ្រង់យល់ថាដើម្បីឲ្យមានសន្តិសុខជាមួយនឹងប្រទេសជិតខាងគួរតែចងសម្ព័ន្ធមិត្តជាមួយប្រទេសយួនដូច្នេះហើយលោកក៏បានត្រូវការប្រពន្ធយួនទុយទៅវិញលទ្ធផលគឺខ្មែរត្រូវអស់ដីប្រពន្ធយួនបានសុំព្រះអង្គថាឲ្យទុកដីសម្រាប់កងទ័ពយួនហាត់វឹកវឿនតស៊ូជាមួយនឹងកងទ័ពចិនដល់គេហាត់វឹកវឿនហើយ ที่มีต่อสู้อยู่มวยจันทร์นี่นะเอโมไว้ขึ้นมาเยอะโยดัยผมมองมวยเทียดหรือก็การยวนมันตรัสรบสมัยโรดัมเซียนหรือพระองค์มีการยวนเคลื่อนท่าบ่สั้นเจียตะนาคตถ้ารถอเมริกหนึ่งดาวเจงปีเซาท์อีสเอเชียโดยเช่นนี้ให้พระองค์ท้าพยุงช่วยยวนนั้นอันนั้นที่นั่งดังคนเยอะให้ใครมองพระองค์ดีลท่าอวยยวนนั้นเจียกระเปิลคือท่าอดดังคนให้มาโยดัยขึ้นมาเทียดคือท่าลูก อันนี้เอาปุยวนนั้นแนวครวนดักกองตบในขนมตึกใดขมายดับใบไว้ชมวยนั้นกองตบอเมริกาจงกร้อยกองตบยวนนั้นเป็นเมียนเจงปีศอกขมายนะนี่หายคือเจียจ่ายโยกขอกหวานเจียเธอเอาไอ้ตรองเป็นขอกเอาไอ้ทูขอกนี่หายคือเจียที่ห่อต่อเจียใส่มวยในขนมเปิลปัจจุบันนี่เอาไอ้ชอบทั้งไงนี่เจียปุ่มเมื่อรัฐบาลเดริชานกบุ้งไทยทัวร์บาปเจียปรอดยืนเอาไอ้เจียโยกมึดเจียมวยนั้นปุ่มเมื่อก็มันยวน ไอ้หมอกช่วยช่วยการตรวจตราใหม่ชอบไงโดยเฉพาะเฮาเยี่ยมบ้านเยี่ยมเรียบปีดาวหมอกคือตาปีกราบยืนท่าเกี่ยมเพลงด้วยเพลงมโนโดยเฉพาะไฮโซมไอ้บองโอนออกเนี่ยในครุฑตีปุ่มจับคุ้มในมวยอย่างมวยมันบัดจับจานปีเนี่ยนาดอกตีเต๋อคิดแต่ในขนมดับบอลกระบอกกลวนผู้เดิมได้เอาไปเจงเต๋ออันนั้นวิมือไหลเคยไงแต่ขณะวิมือไหลเคยก็ช่วยบาดยืนอัดตาเต๋อได้เกี่ยมจำไรต่อสู้ลมพดแต่ยมโซมจมเรียบบองโอน โยกตะปิจารณาหนึ่งช่วยเรียกจอมเทือกอ้อยบ้านดำนาวดำนาวเนี่ยในขนมปริเซนาจังองตาสัมพันธ์นมัดขมายอเมริกันช่วยดอสไรจำนาวขมายตามระยะองตากราวสลบเทือกาจีมวยหนึ่งจะเพียหนึ่งรัฐบาลอเมริกันไทยหนึ่งรัฐบาลประเทศเกาหลีเทียดับใบช่วยบุญช่วยเนี่ยสังเกตการอันระเทียบในขนมเปรตบอชนาวทางบกนี้จะช่วยเพื่อเป็นนิดกาบอชนาว บานเสรีหนึ่งอยู่ที่โถไอ้จำนายบองโอนในขนมสระวิ่งเจียนเนี่ยทั่วเจียเพนิกทั่วเจียกำลังช่วยตรวจตราการเรียบจำบัญชีการบอชนาวเตยบอชนาวอ่อยบานตรำเตยโดยเจียเคียมบานจำรีหายเมียนแต่บองโอนไม่แต่ออกเนียนในตีแดนเฉียนเนี่ยเมียนสมัติเพียบอาจหนึ่งดอกสลายปัญหาต่อในขนมสระมาจากบ่ยื่นทั่วต่างออกเนียระเบียบนี้ในกรุ๊ปสระ ภูมิให้เมียนจำนวนปีองค์การสัมพันธ์มิตรขมายเมจังเกะต้องจำนวนหนึ่งอันตรายเชียดจำนวนหนึ่งชาติรอดอเมริกชังคลุ้มท้าโชคใจมุกเจียหนึ่งบานหมอกดอลประเทศโปรตุเกสเจียกลุ่มขานายจำส่งใจมาคนจำปูกายกเจตุกดาสดาบระบอบวงโอนไปส่งจำเป็นเลยเนี่ยเลี้ยงมันเนี่ยมาจิตติเมตรัยทำไมนี่ลงนัทธาบดิรติเปิลประเทศองค์การสังเกตจะเชิดเยื่อหรือองค์การอมนิอินเตอร์เนชั่นแนลบันเวลมุกจูบลงเนี่ยเลี้ยงมันเนี่ยสลับจิตไม่ตามระยะ การติดตามในเรื่องรถไฟศพโลกชีวิตมันกระตุ้นสำคัญในโลกหนึ่งมีประเทศนับบัตรไม่ม้วนเยอะหมอกวิเชียร์ที่จำเริ่มจูนโลกเนี่ยเนี่ยบานเครียดจุดปอดมีนจะจุดดับเบิลในขั้นมือต้มในชื่อเซมันซันจุดเรียบส่วนโลกเวกมันโลกระทะมันเดินระดับโปรจมันซันจะจุดเรียบส่วนโลกที่ไม่พูดแต่ใจมันต้องจะโลกไงนี่โลกมีประเทศนับบัตรเอาไว้ได้เพื่อสำคัญมีอัฐประยาจูนดอไปเจอกระดับมาเยื่อเนี่ยสำหรับมันจะมีอยู่พบโลกสนใจโลกจ้ะ ถ้าใครนี่เคยมีประเทศอพยพไปใช้สำคัญมาพักสำหรับจูนรอจุนทำไมนะจะจิตต่อจิตไปเคยจุดปูอัลโลกและอัญญวันอัญญชนจะทั้งเข้าโลกเข้าทอ
Yeah.
Hello?
Come on, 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 come on
Thank you.
I'm not
ตามตัวตู้ตามวิทยุตามกระแส
ជាតិយើងឬអង្គការអំនីអ៊ីនធឺណាសិនណលដែលលោកបានផ្ដល់បទវិភាគលម្អិតអំពីបញ្ហានយោបាយនៅកម្ពុជាទាក់ទងទៅនឹងប្រវត្តិសាស្ត្រនៃការឈ្លានពានរបស់ប្រទេសវៀតណាមចាសសូមអរគុណច្រើនសូមជម្រាបលាសូមជូនពរទៅឆ្លើយចំជួយគេទៀតតើសូមអរគុណចាសសូមជម្រាបលាវត្តជួសៀមមិនបញ្ចប់កម្មវិធីផ្សាយនៅព្រឹកនេះខ្ញុំបាទគូសងនិងសហការីរបស់យើងខ្ញុំសូមជូនពរឲ្យលោកនាងមានអាសាប់ទាំងក្នុងនិងក្រៅប្រទេសកម្ពុជាសូមឲ